안녕하세요. 초록 수민입니다. 와, 너무 이쁘죠? 저 이렇게 이쁜 수국 하나 새로 드렸어요. 너무 이뻐가지고, 와, 이제 보기만 해도 웃음이 납니다. 대품, 목 마갈의 노랑색, 이 아이도 하나 데려왔고요. 여기 귀여운, 이게, 뭐더라? 석죽과 페랭이. 이 아이가 페랭이였죠? 페랭이꽃도 이렇게 이쁜 거예요. 그래서 페랭이도 하나 데려왔어요. 여기 작은 아이는 천일홍이에요. 약간 동글동글하게 이렇게 분홍색 꽃이 피는데요. 천일동은 꽃이 펴서 천일홍이죠. 백일홍도 이쁘고 천일홍도 예쁘고. 예전에 어느 식당에서 이 천일홍만 가득 이제 키우시더라고요. 그때 너무 이뻤어가지고 저도 이제 좀 더 사가지고 천일홍 꽃밭을 한번 만들어야 되나? 아니 이제 오로지 천일홍만 키우시더라고요. 근데 너무 이뻐가지고 고깃집이었는데 한참 보고 왔던 기억이 나네요. 예전에 수국들은 이제 겉에만 꽃이 폈는데 요즘 수국들은 이렇게 안에까지 다 이렇게 완전 너무너무 이쁘네요. 불두화처럼 이렇게 예쁘게 피네요. 날이 흐리지만 그래도 목마른 애들은 물을 줬어요. 와, 얘도 진짜 계속 피고지고 청아지선이요. 얼똥도 되고 꽃도 인심이 너무 좋아가지고 이쁩니다. 매발톱은 지난 바람에 다 날아가 버렸어요. 짜잔, 누운주름인데요. 보라색 누운주름이 이렇게 꽃이 피고 있습니다. 이끼용담도 심어줘야 되는데 이러고 있네요. 설란입니다. 아유, 이쁘다. 밖에서 벚꽃이 이렇게 떨어지네요. 이 아이들은 제가 삽목한 사랑초인데요. 이거 나중에 제가 이벤트로 지금 드리려고 생각 중에 있습니다. 마라고 내생초는 오늘도 이쁘게 피고 있습니다. 바람꽃이에요. 아네모네 바람꽃. 이제 이렇게 피려고 준비 중이네요. 상노그아리 녹화가 이제 약간 색깔이 이렇게 되는 게 이제 질 준비를 하는 것 같아요. 너무 이쁘는데 이제 꽃이 금방 아쉽네요. 그래서 새순이 너무너무 귀여워요. 제라늄들은 풍성해지고 있어요. 꽃대가 이렇게 올라오네요. 귀여운 다육이들이 바이솔은 이렇게 벌어지고 있어요. 예뻐요. 바이솔을 처음 키워보시는 분은 이게 진짜 여름에 이렇게 죽을 수가 있어요. 저도 이제 봄까지는 항상 괜찮다가 여름에 많이 녹더라고요. 근데 지금 내일솔에 심어놔가지고 괜찮을 것 같아요. 아유, 고수분들은 진짜 그냥 일반 밭에다 심어도 되게 잘 키우세요. 네, 이제 저처럼 초보이신 분들은 이렇게 한번 해놓으시면은 진짜 괜찮을 것 같아요. 이거는 이제 한 일주일 뒤에 이렇게 좀 많이 펴지고 예뻐지면 이제 신랑 회사로 보내려고요. 아이, 예쁘다. 울긋불긋 너무너무 이쁩니다. 사랑초요. 아유, 사랑초가 너무너무 잘 자라고 있어요. 큰 변화는 없지만 오늘도 초록초록. 우리 아들이 이거를 또 만들어서 하나 갖고 왔는데 너무 이쁘네요. 아이, 귀여워. 오늘도 시청해주셔서 감사합니다. 모두 모두 행복하세요.